ก็เลยว่ามาโทรให้พ่อนี่โทรศัพท์ ว่าลมอีก ว่าได้ยินแต่เพิ่นเว้าว่า เงินหั่นนำบ่าวลีหั่นบ่พอ เงิน แต่ลูกอยากได้รถจักรเลย ชวนสิมาเติมให้หั่นนะ เพิ่นบอก เออ เพิ่นจะมาให้ 10,000 โอ้ 10,000 บาท หรือว่าหมื่น เพิ่นว่า 10,000 ได้ยินคร่าวๆ หั่นนะ แม่ดอกว่า แม่ลม ผู้ฝากเงินมาให้ครับบ่ โดย เพิ่นนั่นแหละ เพิ่นสิฝากมาเติมให้อีก แม่น 10,000 แต่บ่ฮู้ว่า 10,000 เหรียญหรือ 10,000 บาท บ่ฮู้ โอ้ เพิ่นว่า 10,000 แล้วสิให้ได้รถจักรหั่นนะ เออ คือเงินนำบ่าวลีตอน โอ้ยนะพี่น้อง เสียงก็สิเปลี่ยนเด้อพี่น้องเด้อ พอดีว่าบ่สบายพี่น้องเอ้ย แต่ก็ได้มาพี่น้อง มาเวียกมางานคือเก่าพี่น้องเอ้ย โอ้ย เสียงก็อยากแหบๆ เมื่อวานนี้ก็เบิดตุกหนึ่งแล้ว อันนี้ก็มื้อนี้อีกตุกหนึ่ง ตุกที่สองพี่น้องเอ้ย ยังบ่เซา ไข้ก็ โอ้ย คืนนี้ก็กินยาเข้าไป 3-4 เม็ดอีกพี่น้องเนาะ ตื่นขึ้นเช้ามาคิดว่าสิไข้ มื้อเช้านี้ลุกไปใส่บาตรหยาดน้ำพี่น้องเอ้ย แล้วยังบ่เซาพี่น้องเอ้ยเนาะ เช้านี้ก็ตื่นแต่ 5 โมงเช้าพี่น้องเอ้ย ตื่นขึ้นมา บ่ฮู้แนวสิเฮ็ด ก็เลยนอนเคลียร์โทรศัพท์ไปมาพี่น้องเนาะ จนฮอด 6 โมงครึ่งจึงได้ลุก อาบน้ำอาบใน ลงมาใส่บาตรมื้อเช้านี้ก็ได้เนาะ เอา กราบทักทายสบายดี สบายดี สวัสดีพ่อแม่พี่น้อง สบายดีป้าลุง แล้วก็ FC ผู้ใหญ่ใจดีทุกคนทุกท่าน หมู่เพื่อนทุกคนที่เข้ามารับชมคลิปน้องบัดไซเนาะ บ่ว่าสิอยู่ฝั่งลาวฝั่งไทย หรือว่าอยู่ทางต่างประเทศเด้อพี่น้องเด้อ ก็ยินดีต้อนรับเข้าสู่ช่อง YouTube น้องไซกกไซบุญ คนน้องบัดไซอีกคือเก่าเนาะพี่น้องเนาะ มาพ้อกันช่วงนี้ ชั่วโมงแหละ ช่วงเวลา 10 โมงพี่น้องเนาะ ตอนนี้ก็เป็นเวลา 10 โมง พอดีว่าขึ้นมาแต่ใส่บาตรหยาดน้ำก็เลย ขึ้นมาทางบ้านเฮือนของพ่อช่างเพิ่นเลยพี่น้องเนาะ กินนี่ก็โทรถามเพิ่นเนาะ เพิ่นว่า เพิ่นไปสั่งไม้มาแล้ว ว่าจะให้เพิ่นมาส่ง แต่ก็คือยังบ่เห็นได้ไม้อีกพี่น้องเนาะ สงสัยยังบ่ทันมาซ้ำจักเนาะ เอาจั่งใด๋พี่น้องเอ้ย จั่งใด๋ก็แวะไปหาลมกับทางพ่อช่างเพิ่น ถ้าแล้วก็ถ้าลุ้นถ้าเบิ่งนำกันพี่น้องเนาะ ทางไม้ลาว ว่าสิพอหรือบ่พี่น้อง เงินที่ว่าผู้ใหญ่ฝากมา 20 ล้านนั่นแหละพี่น้องเอ้ย แต่ว่าจำนวน 20 ล้านหากก็ยัง เจาะน้ำไปมื้อวานนี้ก็เบิด 4 ล้านพี่น้องเนาะ เจาะน้ำ เฉพาะเจาะน้ำได้พี่น้องเนาะ เจาะน้ำนี่ 4 ล้านกีบ คือว่า 6,000 บาทพี่น้องเนาะ ก็จ่ายเพิ่นเรียบร้อยแล้ว ก็ได้น้ำมาใช้พี่น้องเนาะ ก็บ่ฮู้ว่าเงินนำพ่อช่างตอนนี้นี่ยังเหลือเท่าใด เพราะว่าทางน้องบัดไซกับทางทีมงานนี่บ่ได้เป็นคนกำเงินเองพี่น้องเนาะ ทางพ่อช่างเพิ่นเป็นคนกำเงินเองพี่น้องเอ้ย เดี๋ยวเฮาก็สิ เอาละ ถามเพิ่นรายละเอียดนั่นนี่เนาะ ว่ายังเหลือเท่าใดพี่น้องเอ้ย เพราะว่าลาวก็อยากเฮ็ดให้มันโปร่งใส พ่อช่างเพิ่นก็เนาะ เหลือเท่าใดเท่าใดเพิ่นก็สิแจ้งบอก FC แจ้งผู้ใหญ่ใจดีทุกคน เว้าง่ายๆก็คือลาวย้าน FC ย้านหลายๆคนคิดไปว่าย้านลาวเอาเงินที่ว่าผู้ใหญ่ฝากมาให้ซอยเหลือเฮ็ดเฮือนเฮ็ดซานนี่ ย้านลาวไปใช้จ่ายทางอื่นหั้นนะพี่น้อง ลาวก็เลยอยากเฮ็ดให้มันโปร่งใสเนาะพี่น้องเนาะ เอาจั่งใดก็ฝากให้เด้อพี่น้องเด้อ ฝากเป็นกำลังใจให้ทางน้องบัดไซกับทางพ่อช่าง ฝากนำพ่อๆแม่ FC อีกแน่พี่น้องเนาะ ก็เป็นอีกหนึ่งเคส ก็น่าซอยเหลืออยู่พี่น้องเนาะ เพิ่นก็คือเห็นนั่นแหละพี่น้องเอ้ย เขาก็อยากแหบข้าวแหบข้าว เว้าหลายก็บ่อยากได้พี่น้องเอ้ย กินน้ำตลอด สู้ไปพี่น้องเนาะ ผู้แหละ เป็นไข้ยังไปได้อยู่พี่น้องเอ้ย จนว่ามันไปบ่ได้ จนได้ใส่สลอกสโลมผู้แหละ จั่งสิหยุดพี่น้องเนาะ เพราะว่ามันไปได้ก็บ่อยากพักบ่อยากหยุดพี่น้องเอ้ย ถ้าบ่จำเป็นอีหลี มันไปก็ได้เนาะ สู้ไปพี่น้องเอ้ย เอาไปพี่น้อง เดี๋ยวไปหาสร้างก่อน ตับกล้องหลังก่อน มื้อนี้ก็มาผู้เดียวคือเก่าพี่น้องเนาะ ขึ้นมาก่อนทางทีมงานหมู่คู่ เรือนซานแล้วก็ได้เนาะ เก้าต้นเก้าเสาพี่น้องเนาะ นี่ก็เป็นหัวก๊อกน้ำลาวพี่น้องเอ้ย ก๊อกไว้ก๊อกน้ำนี่แหละเนาะ ถือว่าสำเร็จไปด้วยดี สำหรับเจาะน้ำ โอ้ย นี่เนาะ สองถัง พากันเฮ็ดหยังเด้นี่เนาะ เห็นเครื่องน้ำหมองน้ำไม้นี่แหละ ฮะ ข้าวนึ่งปลาไว้นี่แหละ แล้วก็พวกหน่อไม้มาลงให้ แล้วก็ถามเพิ่น เอาเพิ่นออกมาแล้วนะ โอ้ มาฮอดใส โดย ตัวไม้ไปเลือกเบิ่งฮะ พอดีมันก็บ่หลาย ว่าพวกโรงเรียนนั่นจองแล้ว เพิ่นเอามาให้ใหม่ รายการมันก็คือกัน มีสิส่งรายการไปให้เพิ่น สั่งไม้แล้วบ่ แม่น สบายดี บ่าวไซ สบายดี สบายดี สบายดีทางเอื้อยชุกน้ำ ล้าง เมี้ยนมัดอัฐิไว้ เตรียมเมี้ยนแล้วก็แล้ว ไม้แล้วตอกแล้วพุ่นละ เฮือนสายฟ้าพุ่นแล้ว โดย ขึ้นเบิดสองบ่ ว่าอยากให้ขึ้นเบิดสอง เพราะว่าเฮาก็อยากให้มันไวแน่หั้นนะ แล้วเรามีงานเฮาก็ต่อ โดย ให้มันแล้วทั้งนั้น เอาแล้วเนาะ แม่น ก็อยู่บ่อยากม่วน อยากเป็นหวัดเป็นไอได้ นะ คือกันแล้วนี่กันนี่ เฮาก็สี่ห้ามื้อนี่นะ สิฮอดทิศแล้วนี่ อยู่น้ำฮ้อนได้ข่อยนะ ตลอด โดย ไป ใช่เช้านี้ไปลงตักบาตรจะน้ำบ่ ไปบ่ได้ฮู้จัก ถือว่านั่นแหละ พากันย่างไปพุ่นแหละ ไปแล้วก็เห็นว่าเพิ่นไปซื้อเครื่องซื้อของ ว่าสิไปเบิ่งไม้แล้วย่างเข้าบ้านเลย บ่ค่อยนั้นไปกินทาน มีคนเสียอยู่บ้านกกตาลพุ่นแหละ โดย ไปทำบุญนำแน่ แล้วก็เพิ่นลงตักบาตรอยู่อันน่ะ นาก้อยหั้น มีครูบาผู้หนึ่งอยู่หั้น แล้วก็ซื้อข้าวต้มขนมลงไป เบิ่งซื้อยันเราพอสร้างเพิ่น ปกติเราว่าเราลงไปใส่บาตรพี่น้องเนาะ เลยถามเบิ่ง ไปทำบุญคนละแบบ ผู้หนึ่งละไปใส่อยู่ในอันน่ะ วัด วัด ผู้หนึ่งละไปบ่อนคนเสียชีวิต กินทาน แม่น กินทาน ความช่วยเหลือคือกัน แต่ว่า โดย มันก็ได้บุญคนละแบบนั่นแหละ บุญคือกันเบิดคู่คน ไปนบใส่เก้าเท้าใส่หัวคือกัน เฮาก็ดี โดย ไปถ่าเบิ่งจักหน่อยและทีมงาน บางทีไม่ ซื้อยันว่ามาผู้มักไฟทั้งนั้นก็มี เอามันฮ้อนเตรียมไว้ถ่าแล้ว โดย มานี่ ครับ เพิ่นออกมาเพิ่นเมือเลยบ่ซะ บ่าวยาวกับบ่าวนิว คืนนี้ วานเนี่ยแหละ มาแวะหน่อยนึง แล้วก็เลยว่ามาโทรให้พ่อนี่โทรศัพท์ ว่าลมอีก ว่าได้ยินแต่เพิ่นเว้าว่า เงินหั่นนำเบาลี่หั่นบ่พอ เงิน แต่ลูกอยากได้รถจักรเลย ชวนสิมาตื่มให้หั่นนะ เพิ่นบอก เพิ่นสิเอามาให้ 10,000 โอ้ 10,000 บาท หรือว่าหมื่น เพิ่นว่า 10,000 ได้ยินคร่าวๆ หั่นนะ แม่ดอกว่า แม่ลม ผู้ฝากเงินมาให้ครับบ่ โดย เพิ่นนั่นแหละ เพิ่นสิฝากมาตื่มให้อีกหมื่น แม่น 10,000 แต่บ่ฮู้ว่าหมื่นเหรียญหรือหมื่นบาท บ่ฮู้ โอ้ เพิ่นว่า 10,000 แล้วสิให้ได้รถจักรหั่นนะ คือเงินนำเบาลี่ตอนนี้ นั่งก่อนก็ได้ซะพ่อ โดย นั่งร่วมกันก่อนก็ได้ โดย โดย คือเงินนำเบาลี่ตอนนี้ฮะเท่าใดซะ มื้อ คันก็นั่งก็ได้ คันว่าเฮาเว้า อันนั้นเฮาฝากไปหั่น อันกันโตเฮาก่อแล้ว 8,000 แล้วก็ โดย มาใส่กับห้องน้ำก็ยังเหลืออยู่ 2,000 เป็น 8,000 กับ 2,000 เป็น 10,000 แล้วก็บัดนี้เงินสิจ็อบมื้ออื่นมื้อฮื้อนี้ ตัวก่ออ้อมทางนอกหั่นนะ ว่าไงก็ก่อเฮือนเนาะ ตัวก่อ ตัวก่อเฮือนน้องสายฟ้าอีกเท่าใดบัดนี้ 8,000 ก็ 8,000 เป็น 18,000 18,000 กับ 18,000 แล้ว 500,000 นั่นเป็นเงินกีบนะ เอาไว้ใช้จ่ายตัวนะ เอาไว้เพื่อ 500,000 น่ะ เอาไว้อันน่ะซะ บ่ บ่ไล่เขา เอาแต่เงินบาทหั้น คือเงินบ่สร้างนำไอดีตอนนี้นี่ รวมๆ นี่ 18,000 แม่น เงินที่ว่าโฮม สิโฮมซื้อรถนี่ แม่น อาจจะเหลือน้อยๆ ก็ไปเบิ่งตัวจริงก่อนว่าราคารถมันส่ำใด โดย แต่ว่าทางอ้ายยาว ทางอ้ายยาวบอกเพิ่น อัน เออ สิฝากทางอ้ายยาวบ่ หรือสิฝากนำบ่าวลีก็บ่ฮู้ ตัวนี้ได้ยินเพิ่นสิฝากมาให้ แต่สิฝากมาทางใด โดย บ่ เจ้าลมกับมันโทรศัพท์ อันลม โดย อ้ายยาวบ่ เออ โทรศัพท์อ้ายยาว เออ เพิ่นสิฝากนำผู้นั้นนั่นแหละ เออ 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 ได้ยินแต่ว่าบ่าวยาวจักโมงนะ ได้ยินข่าวดีก็บ่เป็นหยังดอก ข้อยก็ เป็นเทื่อก็ข้อยอยู่พี้ก็ข้อยเพิ่นมาก็เพิ่นเห็นอยู่พี้ ถ้าบ่เห็นอยู่พี้ก็เป็นเฮือนชายผ้า ข้อยบ่ได้ไปไส โดย แต่ก็น่าจะประมาณ 10,000 บาทนี่แหละพี่น้องเอ้ยเนาะ บ่แม่นดอกหมื่นเหรียญ มันบ่มีดอก มันเท่าไหร่แสนบาทเพิ่นซื้อได้ แต่ รถใหญ่ คันว่าขอโทษนำ แต่ 1 ดอลหรือว่า 50 ดอลก็ยัง โอ้ ดีใจแล้วหั่นนะ บ่ว่าฮอดพันฮอดร้อยดอก เออ นั่นแหละ แค่นั้น โดย เนาะ FC สิ โอ้ เพิ่นสิดุนขนาดนั้นเนาะ เออ เพิ่นสิฝากมาตื่มประมาณ 10,000 บาทนี่บ่ เออ 10,000 เพิ่นว่าเพิ่นให้ก็สิแม่นล้านนั่นแหละ เพราะว่าประมาณนี้แหละพี่น้อง เพราะว่าเงินพ่อช่างมี 18,000 แม่น รถนี่มันซื้อ คะแนนว่านั่นรถนะบ่ เออ อยากเอามือหนึ่ง รถหยังหาบ่ เอามือหนึ่งรถมาเลนี่แหละ เออ รถมาเลหาบ่ แม่น ที่ว่าเฮาซื้อไปซอยเรือหั่นแหละพี่น้องเอ้ยเนาะ หลายคนก็คือสิเห็นคือสิฮู้ดี แม่น ราคามันก็ 20,000 ปลายพี่น้องเอ้ย 26,000 27,000 นี่แหละพี่น้องเนาะ แต่ว่าทางทีมงานไปซื้อนี่ก็สิได้อยู่ 26,000 25,000 นี่แหละ โดย ไผอะนะ จังหวะ เจ้าของใหม่บ่ จังหวะเบิ่งเขา เฮาก็ยังบ่ทันนะ เพิ่นมาก่อนใส่กันน็อก มันจะคือ เด้อ ไผเนาะ เจ้า สบายดี โดย จ้า จ้า ไอ้สาย ได้เนาะ บ่จักจื่อปานใด สบายดีเด้อ เออ สบายดี เออ มาแต่ไสเนาะ จ้า บ้านนะ เออ หางาน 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 เออ เฮือนเจ้านะนี่ แม่น ได้แล้วไหม ไม่ครับ ข้อยสั่งนำมานั่นแล้ว นำพี่น้องนำพ่อเฒ่าเลย เพิ่นว่าเพิ่นสิมาส่ง เพิ่นว่าเพิ่นบ่มาส่งก็ ของแนวเว้ากับเพิ่นแล้ว ไปเบิ่งสองสามรอบ มันมีโรงงานของเพิ่น ของพ่อเฒ่านั่นแหละ ก็ได้แล้วไม้หลังคานะ เออ ก่อนตอนหนึ่ง เออ ยังอันนั้น เจ้าหันเท่าใด อันแมตรเท่าใด ขายเป็นแมตรก็ แมตรละ 50 โอ้ เว้า ว่าคุยกับเพิ่นแล้ว นี่ก็ดี สิคร่าวๆหั่นแหละ มันมีหน้าฮะ หน้า 5 คูณ 10 หน้า 5 คูณ 12 และหน้า 5 คูณ 15 เฮาสั่งหั่นนะ เออ มันก็พอดี เหลือกระเทินก็ยามมันต่อเอา เจ้าขายไม้บ่ เออ โอ้ เจ้าอยู่ไสบ่ ขอโทษ มาหาบ่อน หาบ่อนลงไม้ อ๋อ เฮาอยู่ดอนบะไลนี่ เออ ไปขึ้นไปเอาอยู่พู้น ไกลอยู่พู้น ขึ้นเอาไม้นะ เออ ระยอง ได้เลย อัน เออ คิดว่าเพิ่นยังบ่ทันได้บ่ เลยมาถามเบิ่ง เออ เออ เอาเข้าเบิ่งก็ดีแล้ว บางเทื่อเฮา มันคือว่าหั่นแหละ หลายคนเฮาฮู้ อยากได้ก็ติดต่อให้ หันก็เราก็ยังเอามา เออ เพราะว่ามันเป็นไม้ฮับโฮงเฮียนแน่ เราก็ดี ไปเบิ่งโฮงเฮียนแถวบ้านนาก้อยโค นาก้อยห้วยนี่ เขาก็ให้ลาวก็จักพ่อหรือนี่ได้ ยินเขาว่าเอาไม้ตัวนี้เขาจองแล้ว เพิ่นว่าสิมาส่งมื้อนี้ ก็ฟังเบิ่ง โฮงเฮียนนาก้อยบ่ แม่น นาก้อยห้วยฮะ แม่น ทางไม้เพิ่นว่าบ่พอดอก สำเพื่อนนี่สิพออยู่ เพื่อน เราเอามาจังได๋ โอ้ ตัวนี้เฮาบ่ฮู้จัก ของแนวเพิ่นเป็นทหารเนาะ เออ แต่ว่ามีแต่ไม้เลย เพิ่นเอามาส่งให้ เฮาก็เอา เพราะเรามีเฟอร์นิเจอร์บานเป็นหยังครบ วงกบวงกบเรียบร้อยเบิด งาม บ่มีทั้งติ แม่น อยู่ในห้านข้างเพิ่น ข้อยก็ไปถามเพิ่น มีเบิดแล้ว เครื่องไม้เครื่องมือเพิ่น มีแต่เฮาไปซื้อ เงินเฮาจุบแล้วไปซื้อเอา มันใกล้ ข้อยหันบ่ซื้อแล้ว คันมีผู้ส่งก็ คันราคามันย่อมเยาก็พอไปพอมา คันเฮา ส่งเบิด เฮาไปส่งคนไปกอก เฮาบ่มีรถมีลาง ได้แล้วเนาะ มีแต่ว่าโอกาสหน้า แม่น โอกาสเนาะ โอกาสหน้า เดี๋ยว ยังตัวลูกพ่อบ่ยัง คือหลังนี่ก็เขาได้เงินก็ โดย ขอบใจคือกัน เขาก็ยังสินั่นอยู่ เออ ก่อน เขาก็บ่มี โอ้ย ขอโทษขออภัยนำเด้อพี่น้องเด้อ โอ้ย ไอ รู้จักเพิ่นบ่ บ่ฮู้ บ่จักปานใด เพราะว่าเพิ่นไปหาขายเจ้าขายไม้ เออ ว่าไงก็หาเลาะจามไม้ขายไว้เนาะ แม่น แบบตะกี้คือพ่อไปหาเลาะ อันนั้นน่ะ ถามงานนั่นแหละ โดย มีใครจะเฮ็ดนั่นคนนี้ เฮามาอยู่ใหม่ เฮ็ดแทนมาเขาก็แม่น เฮ็ดหยังก็เฮ็ด คันว่ามีงานหั้นนะ โดย มาเฮามาอยู่ใหม่ เพิ่นก็บ่ฮู้จักเฮา แล้วก็ว่าเฮานี่เฮ็ดหยังได้แน่หั้นนะ โดย เอาไปหา เห็นเฮาเฮ็ดหั้นเฮ็ดนี่เป็นแล้ว เพิ่นก็มาหาเองบาดนี้ เก่า ฝนตกรินก็ไปแล้ว บ่ไปก็จักสิอยู่หยังกินหยัง โดย บัดนี้ใครแน่ พอได้มีอาชีพติดโตแด่ ไม้ฮะ อันเจ้ารายละเอียดเรียบร้อยบ่ รวมๆ เออ ส่งรายการ โอ้ ก็สั่งเพิ่นมาเบิ่งรวมๆ ก็เพิ่นว่า 10 ปลายหั่นนะ 10 ปลาย เพิ่นไล่เป็นเงิน 10 ปลายล้านนี่แหละ 10 ปลายล้าน แต่ว่า อ๋อ หม่องสองลงมาหรือจั่งใด เฮาก็ไล่เบิ่งตัวจริงก่อน เพราะว่า เออๆ เงินเฮาก็บ่พอ เอามา ได้ เฮาก็ไล่ ย่านว่าไปสั่งเพิ่น ย่านว่าแบบ เออ สั่งแล้วเพิ่นเฮ็ดใบบินมาจ่ายอยู่นี่ เพิ่นเฮ็ดใบบินให้เลยนะ เออ ถ้าเบิ่งว่ามันจะได้ สมมุติว่าไม้อันนั้นนะ 5 คูณ 10 มันมีจักเส้น สมมุติไม้ 6 เมตร หรือไม้ 5 เมตรนะ โดย ราคาเส้นไม้อะเพิ่นสิบอกว่าราคาส่ำนั้น คันไม้ 48 หั่นมีแต่ 75,000 คันไม้ 48 เฮาบ่จักได้ไม้ 5 คูณ 10 นะ มันมีไม้หก อันนั้นนะไม้หน้า 5 คูณ 12 ไม้หน้า 5 คูณ 15 นะ ไม้มันมีอยู่ 4 เมตร 5 เมตร 6 เมตร รายการเบิ่งไม้อยู่นั่นหั่นนะ แต่ว่าเฮาสิเอาแบบ 5 เมตรเบิด บัดคือสิบ่ถึง เฮาสิเอา 6 บัดยาวโพด เฮาก็ไล่เป็นขั้นตอนเอา โอเค ซะเนาะ เดี๋ยวถ้าเพิ่นมาซะเนาะ โดย เลขเงินหนึ่ง กำลังออกมาว่ะ อ๋อ เงินจากเรือเจ้าดอก เจ้านับก็นับเบิ่งแล้วบ่ ซะเรือเท่าไหร่ นับแล้ว คันว่าทั้งเงินเพิ่นเอามาช่วยมื้อวานนี่ก็พอดีประมาณ 16 ล้าน แม่น อ๋อ คันได้นำไปใช้ ยังเหลือ 16 ล้าน แม่น เงินทางอันไอ้นี่มาเพิ่มให้บ่ แม่น โตเงินตัวหั้นยังเหลืออยู่ บ่ไล่เฉพาะตัวเงินนั่น 20 ล้านหั่นนะ เออ ยังเหลืออยู่สี่ ยังเหลือ 14 ล้าน เออ เออ ประกวดเบิ่งคืนนี่กับเมียหั้น เพราะว่านี่ ถือว่าว่านี่เบิดไป 6 ล้านบ่ แม่น อ๋อ ได้น้ำมูกน้ำมัน เอ็มหลอกเอ็มร้อย ซื้อนี่แหละ ตอบแทนบุญคุณ กินนำ แม่น อันนั้นอันนี้แหละ เครื่องอยู่เครื่องกินนั่นแหละ เออ เพราะว่าเจาะน้ำเบิดอยู่ 4 ล้านพี่น้องเนาะ และเพิ่น แม่น ใช้จ่ายนี่แหละ กับข้าวกับน้ำเนาะ แม่น เพราะว่าต้องได้เลี้ยงเบิดได้พี่น้องเนาะ ว่านี่ก็ โดย คือเห็นนั่นแหละพี่น้องเอ้ย หมากพอกหมากพร้าว แล้วก็ซื้อมาให้แล้วว่าซองแซง ซื้อมาให้ทางทีมงานกิน บอกว่าบ่ซื้อก็อย่า เพิ่นก็อยากตอบแทน เพิ่นว่าเพิ่นได้ เพิ่นก็อยากให้ได้กินนำกัน เพิ่นก็ว่าพี่น้องเนาะ ก็ดีใจได้ข่อยก็ดี ทั้งพวกเจาะนอกเจาะน้ำก็ซื้อเอ็มดอกเอ็มร้อยมาเลี้ยงเพิ่นอีกพี่น้องเอ้ย พุ้น 300 พอแล้ว พวกเจาะน้ำวานนี่ก็น้องปลาไซให้แล้ว คนละ 150 เจ้าให้อีกเทื่อหนึ่งบ่ แม่น เออ คะแนนเขาไอ้ลีมาทัน ย่านได้หลายร้อยเติบ เออ พอดีมาแล้ว ก่อนก็มาอบอุ่นเขาพ่อแม่ก็เบิ่งสิ่งของให้ก็มาอยู่มากินนำกันนี่แหละ ฝากเพิ่นนั่นแหละ บอกขอโทษนำ ก็เป็นสิ่งของหมูหมาเป็ดไก่เฮา สิ่งที่เฮาบ่ได้อยู่นำนั่นแหละ เพิ่นดูแลก็สิแบ่งให้เพิ่นอยู่กินอยู่นี่ เพิ่นก็บ่ได้ไปไส ค่ำแล้วเพิ่นเมือนอนอยู่พุ้น มันมีแม่นอนกับน้องสาวสองคน คืนนี้เจ้านอนไสซะ อยู่บ่ นอนอยู่นี่นะกับเมีย ขึ้นมาแต่นาลุ่มพุ้น ไปอยู่นำเพิ่น เพิ่นก็สองคน ผู้หญิงก็นอนบ้านก็ โดย กับลูกชายผู้หนึ่ง ปันกันนะ ผู้ละสองย้ายกันอยู่ เพิ่นสิอยู่ก่อนกัน คือเว้าหั่นแหละ ไปกับครอบครัวไปมัน เป็นจั่งใด มีแต่ว่าคันไม้เพิ่นมาส่งแล้วแหละ สิขึ้นเฮือนสายฟ้าเลยบ่ แม่น ถ้าเราไม้ ถ้าแต่ไม้มาตอนนี้เนาะ แม่น ถ้าบ่ออกมาแล้วฮอดไสแล้ว ครับ มันคือว่าโทรหาแต่เช้า ข้อยไปแต่เช้าพุ้นได้ ไปเฮือนเพิ่น ออกมาแล้วนี่สงสัยยังกำลังเก็บไม้อยู่ไปจัก หัว ออกมาแล้ว ของเพิ่นเก็บไม้บ่ได้น้อย เพิ่นเต็มรถเพิ่น ใช้รถใหญ่บ่มา ใช่แม่น ใช้รถใหญ่ งั้นเราใช้รถไถ ของไม้ ไม้เป็นไม้โฮงเลื่อย โฮงซอยตามอันนั้น ไม้งามไม้อะ โดย เบิ่งเลย ไม้แป้นนี่ แป้นเฮาเฮ็ดกระโปงกระพาน บ่ฮอดได้แผ่นละแสน 75,000 กีบเด้ เออ ปกติการขายในห้างแบบทั่วไปนี่สิแผ่นละแสน ผมว่า แม่น แผ่นละแสนปลาย แผ่นแสนปลายเนาะ โดย โหล ฮอดไส โอ้ โดย โดย สิฮอดแล้ว เออ เพิ่นไปฮอดบ่อนอยู่หั่นแหละ เดี๋ยวเพิ่นมาก็พักแว่ ไปๆ มาแม่นผู้เฒ่าเองขายไม้ ผู้ไปขอเมียให้ข้อย เออ มันบ่แม่นผู้ใด นี่ละ นี่ละเนาะ ซอยกัน แล้วจังว่าซอยเพิ่น เพิ่นก็ พอได้พึ่งพากันมื้อหน้ามื้อในหั่นแหละพี่น้อง โอ้ย อันน่ะได้ผู้เฒ่า แนมบ่เห็นอนาคตเนาะ แม่น บางเทื่อมื้อนี้เพิ่นซอยเฮา เฮาซอยเพิ่นกะ แม่น มื้อหน้ามื้อในอีกกะ พอได้พึ่งพากันพี่น้องเอ้ย ดีละ ตื่นจักโมงเช้านี่ซะ 2 โมงหัวเมื่อ นอนบ่หลับเลย นอนบ่หลับเลย 2 โมง เอาอีกแล้ว นอนแต่จักโมง นอนก็ประมาณ 9 โมงนี่แหละ เออ นอน 9 โมง ตื่นตี 2 แม่น โอ้ ดังฟืนดังไฟเฮ็ด นี่เป็นหยังคือว่านอนบ่หลับ ดีใจอยู่บ่ ดีใจอยู่ครับ เฮาก็คิดใส่งานใส่เวียก ก็อยากให้มันแล้วไปนำ คือนำผู้แลเฮือนใส่ผ้าพุ้นแหละ โดย เบิ่งคลิปบ่าวลี่เพิ่นว่าเห็นนั่น มาหาช่องพ่อช่างว่าบ่าวลี่ตั๋วว่า เออ ช่อง เออ เห็นอยู่ตัวนั้นเนาะ โอ้ ข่อยว่า เห็นข่อยหัวอะไรข่อย โอ้ย เออ เห็นไปตาอีโตนซ้ำติ เออ โอ้ ว่า เออ ต้องหาว่าพ่อช่างมาแล้วอะ ไม่ เป็นผู้เมื่อว่า โอ้ ก็ตื่นมาเฮาได้เฮ็ดเวียกหั้นนะ โดย เฮาก็มีของมันมาเบิ่งแล้ว โอ้ ข้างมันเป็นช่องว่าง มันเป็นอันบ่แล้ว แล้วมันบ่คักใจ โดย ถ้ามันแล้วก็สิเจ็บใจอยู่ หากดีอยู่น้องก็คันว่านอนอยู่ในก็ยังอัดประตังประตูไว้ ก็ยังมีว่า ดีๆ หลายอย่าง แต่เก่านอนอยู่เฮือนเพิ่น บัดมันบ่มีแนวรับประกัน โดย อันนี้ ยามลมยามหยังก็โยกคักเลย นี่ก็ใครอยู่เนาะ มันมีประตูล็อกข้างในมาก็เป็นห่วงเป็นใยพี่น้องเอ้ย แม่น เอามีแต่ว่านั่นน่ะแหละซะพี่น้องเนาะ โดย ก็ถ้าเบิ่งบ้านใหม่เพิ่นมาก่อนซะเนาะ โดย เดี๋ยวเฮาสิถ่ายให้พี่น้องเบิ่งแล้วก็สิแจ้งรายละเอียดอีกเทื่อนึง แม่น ให้ผู้หลักผู้ใหญ่เพิ่นฮู้ว่า แม่น ซื้อไม้นี่เบิดเท่าใด โดย นั่นนี่นั่นแหละพี่น้องเอ้ย เพื่อความกระจ่างแจ้ง เพราะว่าทางผู้สร้างเราก็คือเว้าเนาะ เราอยากให้มันโปร่งใสเฮ็ดจั่งซั้นเนาะ แม่น ให้มันโปร่งใสนั่นแหละพี่น้องเอ้ย ให้หลายคนฮู้นำกัน เอา มีแต่ว่าถ้าติดตามเบิ่งเนาะ สบายดีเด้อว่าซั่นเด้อ สบายดี โดย โดย ไปพี่น้องเอ้ย โอเค เอา พี่น้องเนาะ ก็และถ้าติดตามเบิ่งตอนเพิ่นเอาไม้มาบัดนี้เด้อ เนาะพี่น้องเนาะ ถือว่าทางบ่อสร้างเพิ่นก็มีข่าวดีเข้ามาเรื่อยๆ เนาะ ก็คือว่าสิมีผู้หลักผู้ใหญ่เพิ่นฝากเงินฝากคำมาให้ ก็ยังบ่แน่นอนพี่น้องเนาะ ก็ถ้าเพิ่นฝากมาก่อนซะ เฮาจั่งว่าได้พี่น้อง ตอนนี้ก็ยังบ่ทันได้ แต่ก็มีข่าวดีเข้ามาเรื่อยๆ ละพี่น้องเนาะ ก็ยินดีนำทางพ่อสร้างเพิ่นหลายๆ พี่น้องเอ้ย สำหรับคลิปนี้ก็เสร็จแล้วขอลำลา ก็ปิดคลิปไปเพียงเท่านี้เด้อพี่น้องเด้อ ขอบบุญขอบคุณพ่อแม่ FC ที่เข้ามารับชมและเป็นกำลังใจให้น้องพันไซเนาะ ถ้าว่าผิดพลาดประการใดก็ขอโทษขออภัยนำหลาย อยู่ดีมีแฮงเบิดสุขุสุคน ร่ำรวยร่ำรวยพี่น้องเนาะ โดย ขอกล่าวคำว่าสบายดี สบายดี